เปรียสธรรมเชียสโกชัยเปรียวินัยเชียเรียงธรรมเปรบ่
รสันได้จบจันได้มสมอนโมตนีสดำในปทอทศนาสมอนโมตนีนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะទូលព្រះបង្គំខ្ញុំប្រកករណាក៏សូមកំបងអញ្ជលីក្រាបថ្វាយបង្គំចំពោះព្រះជុំបីនៃបត្រៃរតដោយសេចក្តីគោរពនិងដោយសេចក្តីជ្រះថ្លាយ៉ាងក្រៃលែងក៏សូមនមស្ការចំពោះលោកម្ចាស់ប្អូនដែលមានវត្តមាននៅក្នុងគេហដ្ឋាននេះផងដែរចម្រើនពរញោមញាតពុទ្ធបរិស័ទស្រីប្រុសទាំងអស់ជាពិសេសគឺម្ចាស់ដើមទានប្រធានដើមបន់ដែលបានប្រពំធ្វើពិធីបន់ខួបគម្រប100ថ្ងៃឧទ្ទិសកុសលជូនវិញ្ញាណក្ខន្ធលោកតែមច័ន្ទតាំងដែលគាត់បានអនិច្ចកម្មទៅរយៈកាល100ថ្ងៃហើយដោយក្នុងនោះទៀតសោតគឺមានអ្នកផ្ដាមបនគឺលោកតែមតុងលីនិងអ្នកស្រីខុនសុខឹមលោកអ្នកស្រីតែមកឹមទៀងនិងលោកចឹមថាចព្រមទាំងបុតលោកតែមតោនិងអ្នកស្រីកឹមស៊ីណានព្រមទាំងបុតអ្នកស្រីជឿនសារ៉េតជាភរិយានៃសពអ្នកស្រីតែមសោកសុគៀវនិងលោកសុកផាណែតព្រមទាំងបុត្រអ្នកស្រីតែមប៉ៅគីនិងលោកឆលសំណាងព្រមទាំងបុត្រនិងមួយអន្លើដោយញោមញាតពុទ្ធបរិស័ទទាំងអស់ដែលបានអញ្ជើញមកចូលរួមក្នុងកម្មវិធីបុណ្យខួបគម្រប100ថ្ងៃនេះដោយគុណានុភាពនៃការតាំងបាត់នមស្ការដោយសង្ខេបមកប៉ុណ្ណេះក៏សូមឲ្យវិជានៅវិបត្តិទុក្ខសោករោគភ័យចង្រៃទាំងឡាយទាំងពួងដែលបំរុងនឹងកើតនោះក៏សូមឲ្យបោវាជាចេញឆ្ងាយដោយអំណាចនៃគុណនៃបរតនត្រៃមកប៉ុណ្ណេះក៏សូមឲ្យបោវាជាចេញឆ្ងាយកុំបីមានសែសាឡាយបន្ទាប់អំពីការតាំងបាត់នមស្ការដោយសង្ខេបប៉ុណ្ណេះដើម្បីនឹងបានឱកាសអរតនីនៅពធរបស់ព្រះដមានប្រភិយដើម្បីយកមកសម្ដែងចែកជូនញាតិញោមពុទ្ធបរិស័ទទាំងអស់នៅក្នុងវេលាឱកាសនេះខ្ញុំគណៈអាត្មាភាពនឹងអរតនីនៅប្រធរដែលព្រះសម្មាសម្ពុទ្ធព្រះអង្គលោកសម្ដែងអំពីកោតត្រៃកោតធម៌3យ៉ាងត្រៃកោតធម៌3យ៉ាងនេះព្រះសម្មាសម្ពុទ្ធព្រះអង្គលោកសម្ដែងថាជាកំពូលនៃធម៌ទាំងឡាយនៅក្នុងលោកណាត្រៃ3ត្រៃហ្នឹងគឺ3ណាញោមណាណាត្រៃកោតធម៌នេះគឺជាធម៌3យ៉ាងហើយមានសេចក្តីថាជាកំពូលនៃធម៌ទាំងឡាយនៅក្នុងលោក
บนตีมวยใส่แต่หยิบหยมตีปีนั่งใส่แต่หายตีใบนั่งคือใส่แต่งจังคือตีมวยคือตรายกอดทอตีมวยคือสัจจะสัจจังเมอามตังวิจารบานในท่าเปียเปิดอย่างไรได้ยื่นในเย่โพสต์ได้แต่หายนั่งคือจีเรื่องมวยดาตรัมตรายสมบัติมโนสเจียตบอลยื่นแต่กาโปในเปียเปิดในไอ้แต่แต่นอมไอ้บังนาแต่แต่นอมหมกในจมรงจมร้านการในสมบัติสักใดซอกจังยบจังไงอาการได้ยื่นเหมือนบานโปลนเปียสิจักประสมาสามพุทธพระองค์ลงสมดายธามุสาเวียดเปียธามุสาเวียดนี่คือเจียหล่อมน้อมหนึ่งเปียในสัจจะนี่เวดาตันเต็มคณีบายเยื่อในเยตัยจีบองโปลจมวยคณีกาณาตะเมียนเปียสัจจะคือเต้าตะอัดเมียนนั้นมุสาเวียดแต่บัสนาบุกโกลนาเมเนะตองจับกันประพฤติปฏิบัติในมุสาวิทคือเต้าแต่บังในสัจจะนี่ปีพรุ่งมโนยืนต่างหลายในขนมโลกนี่กาปิดาม หยิดโยมสมัยหยิดโยมหรือกมลหยิดโยมตะเตียนโนมโนยืนตรังนะนั่นเองโยมนะตกซ้ำไปแล้วปลาปลาอาจจำใบจะสาวทวีลบองไอ้เต้จีบไปเสะตามจุนดอกบัดในกลุ่มจุนดอกบัดสกสายจมกาคืออัดบะตกรบบรบบปลาปลาเองรบบเมียนน้ำลายไอ้อัดไพบารมเรื่องกาลัวชักพลันไอ้เต้ได้ซาไอ้ได้ซามนุนนังไอ้เมียนเปี๊ยใส่จักกาณาตามนุยงเมียนเปียสิจักเปียเตียงตรังสมะตรังระเวียงคณีหนึ่งคณีการรวมในระบายงซ้ำประกอบแต่จีเนตเมียนในสิกได้ซอกสิกได้จมร้องสิกได้จมร้านตั้งออกคณีน่ะสิกได้จมร้องจมร้านตั้งออกคณีตายบาบกโกนามันเนี้ยหรือขนงพมนามวยนิกุมจนบัตนามวยสมบูรณ์แต่ดอยกาในเยี่ยพูดโพกของเขาบ่าวประเกณฑ์ประวันกันเนี่ยจีจวนกันเนี่ยดำไปแต่พอลไปยาวจะบอกขลุ่นทั่วอัดบัดบังในใส่จะเพียบใส่จะรัดเพียบเพียบแต่ละเพียบเพียบจีบองโอนพุ่มพองระบองจมูกกันเนี่ยน่ะดอยซาตายเรื่องการในเยี่ยเหมือนปัดกามุสาเวียนในเองហើយនៅក្នុងទីក្នុងទីនេះទៀតសោតព្រះសម្មាសម្ពុទ្ធព្រះអង្គលោកសម្ដែងថាបុគ្គលណាម្នាក់ដែលចូលចិត្តនិយាយកុហកចូលចិត្តនិយាយភូតភរពាក្យមិនពិតនេះឯងនៅពេលណាដែលយើងស្លាប់ទៅហើយបើជាឧបនិស្ស័យឬក៏ជាឧបបាទិយកំណើតឬកម្មផលណាមួយដែលយើងបានមកកើតជាមនុស្សសេះសល់អំពីបាបកម្មដែលយើងនិយាយមិនប៉ិតនេះទី1ទៅជាមនុស្សកោថ្លង់ណានិយាយស្ដាប់គ្នាមិនបានណាណាយើងខ្ញុំមនុស្សកោយើងនិយាយទៅលឺហ៎អ្នកខ្លះគាត់តែកោទេតែអត់ថ្លង់អ្នកខ្លះថ្លង់តែអត់កោទេតែកោខ្លះកោហើយថ្លង់ទៀតដែលឃើញញាតិញោមដែលជួបប្រទេសហ្នឹងណាខ្លះក៏មិនតែអត់ថ្លង់ទេណាគាត់ចេះគាត់រៀនអសរឥឡូវនេះគេមានភាសាតែយើងរស់នៅក្នុងសភាវៈបែបហ្នឹងសួរថាស្រួលទេញោមណាបើយើងនិយាយគ្នាទៅវិញទៅមកកោកកោកអញ្ចឹងវាស្រួលតែភាសាក៏ត្រូវធ្វើកាយវិការទាំងអស់ណាអានឹងបើនិយាយតាមផលកម្មអំពើអាក់ល្អអាក្រក់ដែលយើងបានប្រព្រឹត្តយើងបានសាងគឺវាកើតមកគឺកើតឡើងអញ្ចឹងកាលណាយើងចូលចិត្តនិយាយមិនប៉ិតមុសាវាទវាកើតមកទៅជាមនុស្សកមនុស្សថ្លង់អានឹងដែលយើងមើលឃើញអញ្ចឹងហើយមួយទៀតអ្នកដែលនិយាយមិនប៉ិតនេះឯងគេហៅថាឆែបមាត់ណាខ្លែងដាច់
นี่ยอัดชั่วบ้าแม่นายโยมนะน่ะเนี่ยอัดชั่วบ้าเองได้ซาไอ้ได้ซาการเนี่ยยีกูฮะบ้านเนี่ยดัดไตนี่เองการเนี่ยยีกูฮะนี่คือเมียนโตปรามยางการได้ยังเนี่ยยีเหมือนปัดนะเนี่ยโยมนะมนุษย์โจจัดเพื่อเรื่องอักระอักระเนี่ยอักระเพื่ออักระเกิดอักระน่ะโจจัดในเย่ปีรูเรียอัตยาวปุกายเล็กมวยน่ะบัดดาเตนากลายนายิบิดาตะกี้เตยโดยมโนเจ้าปุกายสตับนะเรื่องระบักเกนังโจจัดจังดังจังลือนะโจจัดจะแจกแวกแง่นะเรื่องเกนังน่ะโยตะกี้เตยนึงชาวนะตายสัตย์แต่โยตะกี้เตยประกอบนั้นฮานิพัยนายโยมนะโยตะเชี่ยเต้าโจจัดตัดสนับเรื่องเนี่ยดัดเต้เรื่องเนี่ยอัดไปยาวน่ะเรื่องเนี่ยอัดไปยาวอาเกชลูกคณีเกปเจ้าคณีเกนี่ยีดังคณีจักรคณีนั่งคือโจจัดสนับนะน่ะอันนั้นไงเนี่ยตาเต้าจังหายโจจัดโยตะเชี่ยเต้าชราหายเนี่ยคลาเตียนนั่งกอดเต้าโจจัดโยพนัยชราเต้าติดตามติดเตียนน่ะพนักงานนั่งบ่ายโยตื่นดับไปสำลังมือเรื่องละอหายแตรรีปิจารณาเรื่องละออัดไอเตยมตายเพียจราเนี่ยคลังตื่นคือกอดโยพนักงานตื่นนั่งคือดับไปติดจับกมหอนนี่ตื่นจับกมหอนนู่นนี่มันละอ้อนเจ้นู่นมันละอ้อนเจ้ากรูซานู่นมันละอ้อซอกกรูซานี่ละอ้อนาบเจนบิพมวยเต้าผู้มวยปีกไล่มวยเต้ากไล่มวยคือโจจัดเต้าเมื่อเคยจับแต่กมอเนตเตยหายเวียดำไล่เก๋ใต้สมบัติกลายเหมือนบานเกิดเตรรีปิจารณาทัตตาเรื่องนั้นวิตรัมตรายอัดวิกูตะโยกมักเทวเชี่ยกเตะได้อัดน่ะพนักงานใต้มันประกอบทารอแต่งออกเองน่ะจุนกาลเต้ากไล่เก๋จังอุติฮาติจ้ตวัดจูนกาลตจังตก็ตจูนกาลนั่งก็มันตตเปรนาแต่ตตเคยวัดสะอาดก็สะอาดตถ้าโลกนั่งอุตสาหเยี่ยมสะอาดจังตเปรนาแต่ตมันสะอาดจังตก็ท่าโลกนั่งน่ะมันอุตสาหมันเยี่ยมสะอาดวัดอารามน่ะสัวทานเอาไปได้ยังยังจังยังบานแต่ช่วยหายนั่งหรือก็ยังบานแต่ช่วยครัวซาเกนั่งหายนั่งได้ยังยากครับปีนั้นแต่ใจนั่งนั่นยังนะนี่คือจิตทว่าได้ประสมาสามพุทธเอายังนึงในเย่แต่เปี่ยใส่จักยังเมื่อเคยแต่เปี่ยเปิดเมื่อเคยใต้ตึงเวลอใส่กระดิ่งละอรบนั่นแต่ใจพองในขนมสิบหายชังการกวาดหาอากมหอกลุนไอ้เมื่อมันเคยเตะตายบากมหอกเก๊เคยพองทาพองยีพองน่ะอากมหอกเก๊โตปรีย์ไอ้ดูจิพนมจังหยิบโยมได้เลือดเปียมวยเองจะทาไก่มวยคลายเตยจิไก่ดับแม่ได้โยมนะเดี๋ยวการเรื่องติดเตะจังปีมนุษย์มันเนี้ยเตยมนุษย์มันเนี้ยจังปีมนุษย์มันเนี้ยเตยมนุษย์มันเนี้ยจังไปคลายเตยจังเตยอาการในเย่ก็หักพูดโพคเนียนกก็วิเชตการลายมาดองติดมาดองติดจังเตยนั่งเคยไงอัมพีกาได้ยืนเหมือนบ้านในเย่เปียปนี่เองได้ไปทัวเอายืนนี่เองจะหาทางจังเบาคลุนเองนั่นยินยอมนะจังเบาคลุนเองน่ะจุนกาลยึดโยมได้ลือทางอ้อเชิญแต่แกหาทางพูดเจ้าอันจันยธรรมในเย่ไหมในเย่ก็หักกิจการกิแรงชื่อนะแม่นยมนะน่ะอุตหะธาเปะกระดายุบเสียบได้อัดลุอับสอกไปเสียบแต่เจนมาจนดาเมาใส่ไอ้กิจุยพองจุยพองได้แต่กิพาชูชอมาการไอ้ใส่เล่งน่ะเสร็จเลยตั้งเกตั้งยืนยืนยมนะมีอารมณ์ไม่ได้มาสนับบาจูบในเหตุการณ์แบบนั้นนะยมนะน่ะจูบเหตุการณ์แบบนั้นยืนกึศทำไม่ได้คือถ้าดองไอ้กลายหลังเสร็จมันเต้นกิเลสเจือมันนะน่ะจะตาจังอาธมา
นังไงเยอะได้สาการในเย่มันปัดในเองจังปันตาในขนมโกได้ในกาสัมดังบทท้อเตสนาในขนมไทยนี้เอาไว้ได้สำคัญคือสัจจะคือกาโปลในเย่ในเปียสัจจะโดยเจริญจับโอนบานพรมบิคังดามนะประท้อเจียสโกใจประวินัยเจียสโกดาประอาปิทอมไม่นานในโฮไฮจังเมาฌานสตาจิเปียเปิดเปียเตียงตรังเปียเปิดประกาศได้ยื่นกูหนึ่งสตาร์เรื่องนาได้อัดไปยาวเตะยื่นก้มเชียร์ยิมสตาร์เชียร์ยิมหนีเย่นอนแต่คอเตะยื่นจำสตาร์เอาเจ้าชุบมาตาเรื่องนั่งวิปปะได้อัดน่ะจังได้ขนมตีนี่ยึดโยมปวดบ่อสัตว์กาได้ยื่นหนีเย่เปียเปิดในไอ้วิทัวเอายื่นนี่รู้ในเมียนสิกได้ทลายธนูยื่นในไอ้เจียมโนรู้ในประกอบแต่ดอยสิกได้ซอกเมียนเกย์กรุบสลายรับอ่านได้ซาแต่กาโปเปียปัดในไอ้กาโปเปียปัดในยึดโยมอาตมาหนังเลิกจิตปกเลียตทานมวยดับใบไปเชี่ยอัมปิงหาท่าใส่จะทอนในกาโปเปียปัดกรุบเปียปัดในตาวิเมียนในอย่างไม่ยึดโยมประกอบจิตทะเลาะบานสตาร์ให้เรื่องเมโกโกนโกนังเมคลายึดโยมได้สตาร์ไปเรื่องนั้นโยมเรื่องนั้นคือจิกาบังหันนาคาประกันนาเปียใส่จะเปียเตียงตรังน่ะในขนมกากระลองตะหายคือเมียนเมโกมวยกระปงแต่ดาซีสมัยตามเชิงพนมปรีวีลบอกนังไอ้ดาวดาวเต้ยก็ตะจูบคลาคลานั่งกับเวียกับปงแต่สไลค์เคลียนนั่งหาปีโปรคานซีจำในอยู่ได้หายกับบานปะเตะเปิบจมูกนังเมโกนังไอ้บ่มร้องนังโลดคำกับตรุบกัดกอซีสักโกนังตะมองแต่โกนังก็บานในเยธาบันเนี่ยไอ้ซีขยมกับซีติดจ่อบันไตขยมโซมอกะเนี่ยดับไปตัวบ่มใบก้นโตขยมสั้นปีปลัวอะไรนี่ขยมเมียนก้นโตในไอ้กลายเนี่ยเนาะน่ะจังคลาลือตังจังอัดไอ้จังอ้อยตังอ้อยสัตโกนังไอ้ตัววิ่งนะโยมนะอ้อยโกนังตัววิ่งโกนังไอ้ก็ตัดดอกกลายวิ่งหายก็จับดาวบ่าวโกนบ่าวเด้อก็บ้านยีตะกันโกนถามันเอโกนสำลันโจโกนบ่าวดอกมาได้เอาชาติจ่อจะปิดไงในต่อเติ้งคือมาได้คือเลยบานบ่าวดอกโกนเตี้ยไทยได้สามมนหนึ่งเมาหนี้มาได้ตะบานคลานึงจับปรองตายหนึ่งคำเทวีจีจำในแต่ให้แต่ดอยกาอันนัดโกนจุปูโกนโดยฉะนั้นมาได้กับบานสมเกมอกดำไปนึงแบบใบโกนจีเลือกจ่องกรอยน่ะปรับโกนโกนจังนะเมเวียไปได้โกนโกนนั่งใบประดาลืมมาได้เวียนใหญ่จังหายไปได้เวียนใบจะหายมาได้นึงกับบานเลี้ยโกนโกนนั่งเองดำไปเวลตลับมาไอ้คลาสีวิ่งไปได้ดาวมาหายนั่งอ่ะโกนโกนนั่งก็ดาวตามบีกราวเมโกนนั่งมาได้ยืดโยมโดยกาสลังกรุบมาได้ยายนั่งโกนโดยยืดโยมจังถาชีวิตจีมาได้ชีวิตจีโกนตาสลังโกนปนาตาตมาได้อัดตอนเมียนโกนเมียนได้โกนผมบวชนะผมใบเนี่ยได้ในวัดนั่งยืดโยมนะน่ะโกนผมใบเนี่ยได้ผมใบอังได้น่ะผมบวชตั้งไอน่ะจังโกนโกนนั่งก็ดาตามเมย์ระบาดเวียนนั่งเมาดำปีเอาคลานั่งซีวิ่งน่ะเป็ดดาวมาดอลหายคลากรอนแต่เคยแบบปั้นนั่งปลุกเคลียนคลังอ่ะเนี่ยโยมแบบตามสภีแบบแบบนั่งคือขนมกับปีเราตัดเคลียนคลานั่งเคลียนหลังยอปูแต่มาดองก่อนแต่เคยโกเมาอ้อแต่มองน่ะหายกับบานโลดกุนตรุบเตยดำปีนั่งปรองคำแต่หายโกนโกกับบานบันลือท่าแน่บองคลางบบองไอซีมาได้ขยมจะหายมันชะงันเด้เนี่ยไอซีขยมจ้อหรือปลุกขยมจิกโกนรบบองเนี่ยมาได้ขยมเมโกขยมเมขยมจะหายตกไอกอดดูในจ้อขยมนี่สลับจุ่มดูมาได้ขยมแต่จ้อ
ดำไปเอาเนื้อซีเจียฮะนักน้องเปย์นี่กงโกยจากการคลานจังนะโยมนะนักเปย์นั่งนะคลานดำไปดำลือในสำเร็งกัดแต่ยูตาทอร์บอกกงโกจุบัวมัดเมโกพันเวียน้องแรงเฮียนซีแต่มาดองโยมอันนัดหายก็ชกกระทานแรงซีสักโกนังไงก็จับประดามรอบอ่านคณีเจียสำลังตื่นจับตั้งปีเปนังมอกนั่งยมนั้นตั้งปีเปนังมอกคลาให้นังกุนโกเมโกนั้นก็คลายตื่นจิมัดสำลังหนึ่งคณีดาวซีสมาซีจมในเรียงเรียงขลวนตื่นนี่จองบังฮางถาในขนองตีนี้เมโกคือจิเนดาลในเย่เปียเป็ดประกันสัจจะทั่วแม่นั่งยมนั้นอุตหะตะขนองเปนังบัญโยมกิจับถ้าบกิจับให้เลงเมาหายะโยมตื่นไปเนี่ยอาตมาเนี่ยอาตมาก็อาตื่นได้ยังถ้าอาตื่นตัวมองแม่เนี่ยรู้ปีสลับหายอาตื่นไปเนี่ยน่ะแต่ในขนองตีนี่ในขนองเรื่องนี่เมโกคือไปเจ้าถ้าเมโกคือจิตสัตว์มวยได้ประกันในเปี่ยสัจจะนั่นโยมนะประกันในเปี่ยสัจจะเตียงตรังมันก็เหาะเนี่ยดัดไตลายเคยเนี่ยอากาได้เมโกในไอ้หนุ่ยเปียปัดบางฮันนำปีศึกได้สลังนังกาประกันชั่วระบกลัวนังไอ้ก็รู้อัตเพียบอันปีศึกได้สลับนังเมาได้ดายสาตายอาในสังในกาได้ยืงโป้ในเปียสัจจะในไอ้เปย์คลาดยืงหนุ่ยเปียปัดนำไปแต่ไปย้อยตายบานแต่มาดองนังไอ้แม่นั่นอยู่นะบานแต่มาดองนังไอ้ไงก็กิเลนชื่อกิเลนตกชัดน่าชื่อไปซะสมัยปัจจุบันนี่ระบบปราบปรามมาจุ่มนวลอัดจำบัดตึงดอกอะไรเงี้ยเนี่ยโยมตึงตามออนไลน์ตึงแต่ตามตัวซับเก็บของห้องเมาส์เซลล์แต่เลยตัวซับน้องเตะคว้าน่าบานเพลียมโดยทั้งไงนั่นเองจ้ามันสามัญกำมังจุ่มมวยบางครูทำมันเนี่ยน่ะก็มองโกมเกมเอาปีรอยหาซับไม่ติดดาวรุ่งก็ไล่กินลุ้ได้ยมเวตลุยกับงานมาไล่โกมมาดอลล์เห็นไหมยมไหมสมัยปัจจุบันเกินจังเอาแต่ยังมีปีสัจจะเตียงตรังนังคณีตะวิ่งตะมอกอัดลมบ้าได้คือบางฮันอย่างปีสัจจะเพียบระเวียงคณีนังคณีการรู้ในสับไงนี่มนุษย์ยืนดอยซาตากามันยีตรำเตยมันยีเปียสัจจะในไอ้บานนองคณีมวยมวยทวีเตะหายเต๋อทวีละบองทวีละบองหายเต๋อจักเศร้ามาจวนหายมาจวนเตี้ยมาโตจักโจขนมประตูหายเต๋อโอโจขนมประตูหายเต๋อจักเศร้ากอมาจวนหายจักเศร้าจะตัวกระดางมาจวนเตี้ยกูมูลหายไอ้ดอยซาแต่มนุษย์ยืนในไอ้วิอัตเมียนเปียสัจจะอัตเมียนเพียบเตียงตรังจะเวียงคลุนไอ้หนึ่งเนตบัตเต้เติบทวายมนุษย์เยอะหนึ่งไอ้เต้าตายเธอระบองกาปีน่ะเธอระบองมาไม้ปีไม้ท้ายมันอ้อจัดติดดักปลาลูกไปเลยมาจวนติดปีกล้ามปลาลูกดักใบดอกใบแก้วมาจวนติดทำมูลหายไอ้ลอยซาแต่มนุษย์เยอะนี่ไอ้หนึ่งเย็นมันปัดโจชัดปปัดเนื้อเรื่องได้มันกูกรอบใบจังไห้บานจิมโนยังเต้าทเวนจังไอ้อะไรยังกันเล็กมาเวงในตรังจมน้อยนี่เมโกคือจีเนตได้การในสายชาดาสัตคลานี่ไอ้คือจีเนตได้การขันขันเตยดาเปโกนโกจีเนตการไอ้ยังยืนยงจีโกนดังในกุโนปการะจุปูโลกเนี่ยเมียนกุนคือเมียดาบกลุ้นคือเมโกนี่ไอ้นั่งลงไปเจาะมาจังนั่นเองนะน่ะเรื่องนั้นคือจังไปเจาะอันไปเรื่องกาได้ยังโปลในเปียใส่จะเปียเตียงตรังไตแต่นอนมาพอไปย้อยเอายังวิ่งนี่เองน่ะอะไรคือตีมวยนั่นคือใส่จะนั่นคือปนังสังขารปนังโยมสตับบานนั่นโยมนะน่ะใส่จะคือกาโปลในเปียเตียงตรังสมัครตรังระเวียงคณีหนึ่งคณีรู้ในจมูกบางโปลเนี่ยภูมิพอระบางจมูกการรู้ในประกอบตะดอยโซจระตะเพียบประกอบดอยสิกได้คลายตะโนเรียงเรียงขลุ่นเต้ประกันจวบกุณฑรสละทอระบางขลุ่นเรียงเรียงขลุ่นเต้มนุยงอัดปะบะเทือระบางขปูขปูเร่ดอยซาตะอัดโปลเปียสัจจะนี่เองนี่เย่ก็เหาะนี่เองบานจิมีนกาตาลังจังนะโยมนะนั่นคือตีมวยตีปีคือขันเต้ขันไตบ้านศึกใดทายยังไม่เย็นโยมข
ขันไตนี่คือสิกดายอัตทนสิกดายอัตทนได้ประสมาสัมปุตบังโลกสัมไตหะแมนเอาเก่งกุยไวเอาเก่งไวเฮยอัตตอบเกเตแมนขันไตแบบนั่งเตนายยินยอมนะการขันไตแบบนี้ประการนาบยืนก่อนในกิเลงยืนโอตากิเลงกิความตาปากนองติยืนแต่ไวตับเกสำลับจะอันนั้นก็ยืนมันชุมทาขันไตได้กาเปี้ยได้เลงซอยติดตัวไปปัจจิมีนหายระเวียงมัดเพี้ยระเวียงนักภูมิพองระบองจิมวยหนึ่งคณีอากาศได้ยืงแจ็คคันไตสิกได้อัดทนนี่คือจีเรื่องมวยดอลอปปอดหายคันไตปะระมังตะเป้าไตตะขาบานในสิกได้ถามคันไตคือสิกได้อัดทนจีทัวจีตะปะทัวดาวดำเจียทอเจียทอเจียตะปะทอบาประสาในโยมนะแต่การนาได้เยอะคันไตสิกได้อัดทนในปานเติบเยิงรูนในจมวยนั่งการรูนในระบายเยิงประจำไงนั่งปานในโยมนะหายในขนมตีในตีสาวปสมาสามปุตบังลุกสมได้ดักกาคันไตนี่เมียนไปอย่างสำคัญสำคัญตีมวยคือบานในถ่าเยิงคือเมียนในสิกได้อัดทนจมพัวสิกได้ตกได้นอมอากาศในโลเพะการนายังจังบานรบานาได้เหมือนกูบานเอายังจะห้ามจัดบางยังก็เอาไอ้ท่าอันนั้นยังเหมือนกูจังบานเต้การนายังจะอดทนจมวยนังกาได้จังบานหัวกับนัดอันนั้นเอาชุมท้าจิกาอดทนมวยได้จิกาคันไตมวยได้นะโยมนะสนับบานนะโยมนะสิกได้โลภล้นได้จังบานได้ยังจะประกาศรีบานนั่นไหมอันนั้นก็จะชุมท้าคันไตสิกได้อัดทนบานได้ยังตีมวยตีปีสิกได้อัดทนน่ะจมพัวสิกได้ตกได้นอมอ้อยกาดนั้นตู่สักอาการได้ยังเจ็บประกราบเจ็บอับรมจัดลุ่นไอ้เนื้อเป็นน่ะได้ยังคังโต้งยินยนได้คังไงทราบตั้งกุยกุยต้องมีอารมณ์อัดหล่อกุยกุยต้องทราบตั้งมีนานามันเนี้ยเมาเย่เนื้อสิกได้เปี่ยสมได้ต่อมาัดขังจมูกเกตึงแม่นะน่ะปรองเราเตะไวเกตอยเอกรมนะเอาปรมเตียนจัดมาวิ่งนะยืงจานายืงเจ็ดคันไตอทนจมพัวอาศิกได้ขังกราวต่อบอยืงบ้านประสมาสามปุตบังโลกสมได้ท่าเจียคันไตตีปีให้เจียคันไตศิกได้อทนบ้านบอยืงอัดเจ็ดบักกราบเรียบบ้านเต้มาแล้วซ้ำแต่ยังคังนานามุ้ยตัดดาวไวกับจะต่อเทียหรือก็ยังจังเจไปเจ้านานามันนะยังตัดดาวเจไปเจ้าเก๋ไปซาแต่ยังอัดเมียนเอสิกได้อัดทนจมพัวกาหนึ่งเปรี้ยคลั่งยังลื้อเปี้ยได้เก๋ได้ยี่มันละอ่ำปียังตายมันติดมันตัวก็ยังสู้วังตายแต่มาดองตายนับเป็นนาแต่ยังบานในคันไตสิกได้อัดทนได้กาแต่ยังคังนั่งแบบนั่งบานเอาชุมท้าคันไตหายนายโยมนะมันต่อแต่เกนังไอ้ไวยิงหายยิงกุยไอ้เกไวโนเต้มันจังเต้อากาศได้ยินนอมไอ้เมียนในโลภะโตสะนังโมหะโมหะนังมาในถาวงเวงนายโยมนะวงเวงนังเพียบอัจฉริยะบกคลุนวงเวงนังกาเมียนบานวงเวงนังตรอบสมบัติวงเวงนังอำนาจบนสะแรงสกอร์เงียบพายภูมิพองระบองจมูกไอจดามกาณาตายงวงเวงแบบนี้มันชมุท้าคันไตไหลใต้กาณาบะยงเรียบตานังวงเวงจังหายยงยอทอคันไตนังเมาดำใบสังกัดเวียนายโยมนะสังกัดเวียนโยมได้เลิกเชิดตึกบักมาคางไงโดยยังจวนกระเดืองยังงั้นนะโยมนะน่ะกันนะยังจวนมาค้างเวประกาศจิตบาไฮดำไปกับเอาวิบัติต่อยังดักไอจวนสกัดเวในจังกันนะแต่ยังมีในคันไตสิกได้อดทนนี่จมพัวในสิกได้โลภะโตสะโมหะระบายยังบ้านเอาชุมท้าจิตคันไตนะโยมนะน่ะหายอาการแต่ยังคันไตนี่ยึดโยมพระสมาสามปุตตะองค์ลูกสมัยท่าบานในอานิสังปรามอย่างนะโยมนะบานในอานิสังปรามอย่างนะบานในอานิสังปรามอย่างการนาแต่ยังบานในอานิสังปรามอย่างหายตาอานิสังปรามอย่างนู้นมีอะไรกันล่ะโยมนะอานิสังปรามแต่ปรามอย่างนั้นมีอะไรกันล่ะ
น่ะจังคืออันนี้สองแตงปรามยางนู้นคือตีมวยตีมวยไอ้แกโยมตีมวยคือเปยยาวมโนเป่าบานในถาเนี่ยอดทนตายตายบานจิตตีสลังเป็นชัดดอนเนี่ยดอกเตยจังแม่นอดโยมเรื่องติดตัวยังเจ๊คันเตยยังเจ๊อับเจ๊สไลยังเจ๊อับเอาอันนกครูไอ้คนนี้มดนังกลายกงตายจิตตีสลังจิตตีกระลบกระบอกเนี่ยดอกดอกเตยพอยังเก็บปากติ่งบานคอได้โยเจิงคอได้คอได้โยได้คอเจิงโยเจิงอันนั้นสัวตาจิตตีสลังกระบอกเนี่ยดอกเตยโกนใจความยังเด้ยังโยมอาเตมันนะน่ะตาพอยังเจ๊อันนกครูติดเติมมาดองติดมาดองติดเติมจิตีสลังเป็นชัดอัมพีมนุษย์ชราอันคณีน่ะอัมพีมนุษย์ชราอันคณีจังเมาเนี่ยนากระเกยสลังเนี่ยนากระเกยเจ้าชัดอันนั้นโดยสายให้ปีขังดำโดยสายจียงนี่เองจีเนี่ยได้เมียนได้ขันไตท้อจีขังจีขังดำนายโยมนะตีปีคือเนี่ยไว้เจียปิหุโลบานในถามันเมียนโตนะกาณายืงเมียนคันตยอัดเมียนโตเฮ้ยเนี่ยดัตย์อัดอาจับโตกลุ่มห้องโอ้ดำนายืงบานได้ไหมโยมเนี่ยโดยสายโดยสายยืงนี่ไอ้อัดบานปะประดอัดบานเตือนหนี้กูห้องหายกูยืงบานคันตยสิกได้อัดพลบานยืงนึกครบสังกัดบานเชิญจังยืงอัดเมียนโตเตะนะโยมเนี่ยจุดน้อยตีปีนคืออัดเมียนโตนะดับไปเตยตีใบนี่อัตเมียนปีเวรีชุมวยนังหนักนาเต้ประแม่เด็กในกิศกแม่นัดเหรอบุษนาบะยืนเมียนตุ่มนัวชลุตอแตงวัยตอดกัดจะเนตตะไตสัวทายืนเด็กในกิศกเออาเต้เด็กจังไซตาอันเด็กจังนาเกมันลุยวัยอันเป็นเต้จังไซตาเกมันลุยสงสัยแต่เกมแบบไวเกมแบบตัวหรือก็เกมเชียบบาดอันกบวงแต่จีมาโตสงสัยแต่เกมแบบไวอันตามพลอยเตะกัดไวอันเตะนะดาวแต่นาก็เลยเหมือนซอกได้เนี่ยดาวอัดเมียนคันเตยหรือก็สิกได้อัดทนจุบปูเรื่องราวติดตัวนั่งนะโยมนะนะเนี่ยโยมละเงิดดังนะแต่จัดได้โยมไหมนะจัดได้จังจำติดได้ปรามิตีเตี๋ยจับไปโยมนั่นนั่นคือตีใบนั่นคือมันเปียมันเมียนเปียวเรียจมูกนั่งนั่งดัดใจจังบานแต่ยังโสดในขนมซาเปปรติมานะสัตว์ต่างหลายต่างปวงได้บาลานศึกได้ตกกับเมียนเปียวเรียจมูกนั่งคเนไอเจดามนั่นคือกาบสับสายเนเมตาจัดเมตาทอนให้ดอสับสัตว์กับเมียนเปียนั่งคเนปริปัวเปียรงงอบได้กามันจองมันจองเปียลาน่ะเปียรงงอบได้การมันจางเปียโดยจีเรื่องตีคีวุกุมานจังน่ะป้องตระบาลประบาดปรมตอดสำลับใบดาจับโยเตอร์สำลับนะโยมนะในเปนังโกนึงตีคีวุกุมานึงปวนหายออกปกนึงก็เลยเตอร์เขินก็บานบ่นลือในเสยเนียดสำเลงท่าเนียโกนเพราะโกนกลมเคยกาลแวงเป๊กกลมเคยกาลคลายเป๊กไปปลุกปีรงงอบลอยกาเหมือนจองจองปีเตะปะปนนังก็ไปจะเคียดนอมเตอร์สำลับเตอร์บัตเตอร์นั่นโยมนะน่ะโยเตอร์สำลับบัตเตอร์เนเปนังไอ้เนเปดามตีเคียบุตรกุมารนังไอ้ทมหลังก็ปะลำขลุ่นตะเทวจีขยมเชี่ยมันไตรบำราสไลปรุมมาตอดหนึ่งตัวแต่มาดองน่ะเนเปนังไอ้สไลคือโจจัดดาวบอกบังสัตเชี่ยกายลมหายโยมนะน่ะยังคือกูมานังไอ้คือตีเคียวกูมานังไอ้บานออกกะจังกับบอริจรอดนังรถตะมนเกเนเปนังไอ้กับบาดปรุมมาตอดนั่นคืออักกำลังโยมก็ตุ่มเลอพลอยระบาตีเคียวุกุมานังเตงเป็นองไอ้ไฮตาปะคันนังกับบัดนะโยมนักโลกดักในจิตนังเป็นองไอ้ตีเคียวุกุมานังเลิกกับบัดนังปรองตายนังสำลับสไนนังเลิกใบดอง
เปใบดองก็สลายสันทุบล้างประบาดปรุงมาตอดนั่งกับเงี้ยเป็นนังไอ้โลกบานทายยืนนี่คือจิกโกนระบบตีขี้นะตีขะได้บานประบาดปรุงมาตอดนั่งไอ้สำลับปะโยมนะน่ะได้บานสำลับอะไรยืนจิกโกนยืนจังสำลับไอ้เป็นนากระบาลนะจังยีแต่จังเป็นนังสไลด์นังเพย์โยมน่ะสังเข็มสังเข็มน่ะตีขีเตะนั่งคือเชียใบดาจังคือเพยไปนังไอ้ก็ในเย่ตรำตรึสมรูคเนียวิงเมาก็เมานกโกวิงนะเมานกโกวิงคือปองบานกรุบกรองนกโกแตงปีคือเกสัยนังเกาสัลหายประบาดปรุมตอดนังกบานเรียบอภิไซโกนใส่ดอกขลุ่นจมวยนังตีเคียวกุมานังเต้งเอากรองเรียกจังปะตออัมปีขลุ่นนังเต้งเคยไหนกลมเคยกาแหวงเป๊กกลมเคยกาคลายเป๊กกาณาบสันนับโลกสำลับตรขาดเลียบปะโยมแม่ไหนตรขาดเลียบอาหนังตรจอบโตเจดามตาอัดสำลับเวงบานซอยเรียกมาดองปีนกโกหายจันนังบานโกนกมมสตักมวยเตียนเรียบเชียอาแกะมาให้ใส่บานเตียนนั่งไงนะนั่งคือเชียอาในซองในกาคันเตยนั่งโยมนะนั่งคือมันเมียนเปียหนึ่งคะแนนหายเตยตีบัวเนี่ยอะไรยังเมียนในคันเตยคืออัดวงเวงแม่นะโยมปีปุยยังอัดเมียนเปียเด็กในจีซอกเมียนตะควายควาลารำวลวลไอแม่ไหนน่ารำแมงมันวงเวงกาณาตามันวงเวงหายเตยน้าเงียบโยมโดยโยมนั่งเมียนโอตอแต่งใจจ้ะแล้วไปโยมอัดหนังเงินมอนเตอร์หรือก็เมียนเปิลเมียนไอตุกใบแก่โยมในต่างนาก็โยมแต่เราเคยได้ไหมนะแต่บ่าอัดเปิลหอยหลังเงินเชิงหลังเงินมอนเตอร์สโรแตกเคยไหมเราเคยไหมอ่าได้นะตุกใบพนันยังเมียนก็ได้แต่บ่าเพลิงนึงหลังเงินเชิงโยมหลังเงินมอนเตอร์บ่าอัดเมียนนากี่จูนเตอร์แต่เราแตกนาเคยไหมนะนั่งเปรียบไปโดยจียังนับไปได้ยังเจ็ดสลับอย่างกาณาแต่ยังมันวงเวงคือยังชุบมาโดยยังจังตุกใบจีหลังเงินปนังก็ด้อยแบบพเนยังพลื้อยังเมียนเปิลชัวตุกใบเตะยังในกระเลียนหน้าก็ยังแต่เราเคยได้แม่นาน่านับไปน่าได้ยังสลับตีปรำบานแต่การในทานสู้หรือก็บัสนาบัสลับแต่หายการจิตเตวดาบานบานแต่จิตเตวดากับบานการงอจิมโนเวงเนี่ยเมียนบอนเมียนพอปิศนาเมียนเกสลังจรานเมียนเกอนัตโจชัดรอบอานจรานเคยไหนการนับโดยอุปมาโดยยืนพลื้อพนัยจังยืนดาวแต่เราเตะตัวใบยืนไม่เวียนหลังเงินแม้แต่ยืนในแต่เราเตะเคยจังนับเป็นนาโดยขณีการนับยืนเมียนในอานิสังแบบนังหายตัวใบยืนสลับได้จูการได้ยืนยงได้เคยมนุษย์จำจีดเหรอได้เคยทำไมทำไมก็ละจำจีดแม่ไหนน่ะลุยคลุนไอกาได้ในรูตกตะนาเละตะนาโกนาชมูไอสายมีประมาณดังละอ่ะแม่ไหนเละในละมูกับเตลเจียงกับไลนากับดังได้น่ะอันนั้นได้ซาไอได้ซาตีบัวเนาะอัดวงเวงซะน่ะอย่าอัดวงเวงซ้ำตืออะไรเดินยืนโยมในจุกานั้นในรูปนังพ้องตกลุยคลุนไอเวงรอมเคยพ้องแม่ไหนจุนการนั่งกับมาดันเลือกบาลหายนั่งดารอกับมาครูนไอ้เคยติดเจโกนเจจ่ายก็เมียนไหนอันนั่งในรูปห้องเวงปนังได้จอบศาสนาบะยืนอัดเมียนในสะเตียนสาพิวเนียสลับเตาชังตะมองโดยยืนได้ลุตะมองตะรอพลอยนาเคยแม่นายโยมนะจังบานอันในสังตีบุญตีปรามนี่อัดมังเวงให้บานตะกาทานสู่นี่คือไตรโกทัวตีปีคันไตนายโยมนักขันไตสกดายอัทนมาปนังจับปนังโยมนะแต่นายมวยเตี้ยนายเตี้ยมันไปจับทอตีใบเนี่ยโยมตีใบนั่นคือตีมวยสายจักตีปีขันไตตีใบกัดอยู่แม่นะโกนใจปรสไรมันท่าหยุดโยมไตรจีมาได้จังไงนะไตรจีมาได้ไตรจีปกก็ทะเลาะเมียนมาได้เมียนปกได้แม่ไหนน่ะน่ะเมียนตั้งอ้อคณีบ่อัดเมียนกาดมาปีน่ะเมียนโดยเนียงจังจากาดปีดามเชอร์ด้วยนะโยมนะน่ะสมัยเปรี้ยคือเมียนเนียงมโนเยื่อกาด
อันเมียนการปีมนุษย์เตบยืนเย่ตั้งโดยที่อาชาติยะเป็นน่ะแต่สมัยยืนนี่อัดเองอัดเมียนเองคือการอัมปีเชี่ยมระบบปกมาได้ระบบยืนจังยืนตรายแต่เมียนทว่ากัดตันยูกตะเวตีตอบสนองสองกุญจุปุลกเนี่ยเมียนกุญต่างลายเมียนเมียดาใบดาเชิดโดนเดียตาได้กอดจีเนี่ยเมียนปกปักการิจุนระบบยืนจีขังเดิมไม่ได้ยอมนะจีปปะระจีปปะการได้จนขังดามคือเมียนเมียดาใบดาครูอุปเชียกาณาได้ยึดจ่าซายึดจ่าปีนาเมามันจ่าปีครูเมามันครูบาเชียน่ะได้ยึดจ่าเสียซาเจ้าไอ้นั่งคือการมาปีนังการมาปีครูได้ยึดจ่าเฮาบายเจ้าได้ยึดปีลอเจ้าอย่างปีปุ่งมาได้ระบายยึดนี่เองจังไห้กาได้ยึดเมียนในกาตยูตาทอจุปุ่งลูกน่ะเมียนก้นลายหอยเต้เนี่ยได้บานเอาบายยืนตายมุ่ยเวสได้มุ่ยกู้รู้มุ่ยไงนึงก็ชี้เนี่ยมีคนบานยืนได้แม่นอัดอยู่นะบอสนาไปยืนอัดรู้มาไงนึงเตสไอยืนไอรู้บานอัดอุทังไงนะเกี่ยวเอาบายยืนมาไปรู้ปัญหามาไงตาสไอยืนไอรู้บานเตอัดบานตาไปยืนอัดบานหกบายหกตักมาไงนึงหายเตาชื่อเตี้ยไอหนึ่งสลับไงนึงนะโยมนะแม่นัดจังบกเกอเอาไปมาเปลนั้นคือจิตดังคนได้จังบานเปี่ยจ่าลกถาจรกเชื้อน่ะจะมาทาจรกจรกเชื้อสู่โรคแนะดำนะผักตักไอโรคประพบจรกมันลบไอสู่โรคแนะดำจุนกาเยือกดาวกัดปรีกัดพนมตามนาตามไหนแซ่ตะดาวตะดองเมียนตามเชื้อทมดำมันลบแต่จังแต่ใช้เอายังโจแต่โจกรามนั่งสู่ตานาเกิดดั้มจังปิดจังถึงเมียนในออกรุมอรอนะนั่นโยมนะน่ะพักตักออยโรบพบบานโจกมันลบเตาสู่โรคเนตดั้มจังใบสนาใบยังกาดเมาจีมันลงในหายยังเตาดังก้นเมียดาใบดาใบยังเจ้าอาซาเจ้าเล็กยังเตาดังก้นครูตุใบยังบานเตาทวายกุมไออาบยังเรียนจบเรียนไอหายเมียนกลางเงียหายกุมอ้ายแตงจีมาโตบกครูเตาบานนั่นแม่ไหนน่ะจังบานจีกระทรวงเอาบรมประกาศเปียมวยท่าครูมันแมนเจียเสถียรเด้งตายครูอาบบังเรียนซะเอาคลายเตาจีเสถียรเตาจีออกงาแม่นัดยมน่ะจวนกาครูกวาดจีกองเตาไปเรียนเยิงเต้บกครูจิตเตะกวาดดาวเตาเต้น่ะบริเวณชายได้จีมาโตเตเต้แต่นเปได้กุนซะเรียนจบเมียนกลางเงียทเวจีลานสัตตะใบเมินปรามเมินดับเมินสามสับเมินก็เมียนได้เมียนอ่ามารอยหาสับเมินลุลานก็เมียนได้อ่านั่งอ่านลานดับรูรอยไอ้เกย์น้องนั่นยมนะน่ะอ่านลานทลายทลายนั่งอ่ะได้อ่านเมียนกับนัดเมียนกาโรซีบานดังทำเอาปีนะทำเอาปีเมียดาใบดาจีเนปดอกกับนัดช่วยบังฮัดบังเรียนครูจีเนปดอนเลยจำแนดังเลยอาซอนิปนคุปใบยางบังอ้อเติมเอาเยินในไอ้โรคซีเมียนบานบานมาการลางปปันนั่งจังเยินกุปลิกคนครูคนเมียดาใบดาจังอาตมาสุดใดมาปนได้สันมาตะจับไอ้นั่งโยมมือตะลังเงิดโดยเรียงเชิดได้นะน่าเลยนี่มาองปมวยปมบุญในตีให้จังปทาเตสนาสันมาตะจับโดยสังขัยปนะแต่มนต์นั้นมันจบก็ส่งประมาณประมูลกองการมหากุศลได้การลายอัมพีธรรมเตียนนั่งมิสเตียนบนคู่กลุ่มรวมรอยทั้งไงระบบโลกตามจันตั้งตักนี่สเซนหนังโง่นะน่ะนั่นคืออ่านตามมาซอสบทบนนั่นยมตักนั่นยมนะนี่จังคือบอลกลุ่มรูปมรอยทั้งไงนี่สมบอลกุศลจูนดัลปอนพระได้บ้านอันนี้กิจกรรมเตยนี่มอตตัวพิพาลกุศลพอดบอลอัมพีทั้งไงนี่ได้เมียดาใบดาบานเรียบจำทเวสังกตเจ้ากนานุปเตียนประเกณฑ์จิบุปสังให้กุศลเชยมาประเดสถานในขนมตินี่ดับใบตัวอักนโมตินี่เตรียมอนักบอลกุศลอัมพีอปงมาได้ในขนมไทยนี่บานปิงบอร์บูดูสิกได้ปรารถนาอักนโมตินี่อายังธรรมเทศนาประทอเทศนามาปนะกสันมาตะจับแต่ปนะเองเอวังสา
มันตัวสมอนุโมทนา